난 잠시 눈을 붙인 줄만 알았는데 벌써 늙어있었고 오늘 같은 날씨를 보면 엄마 날씨 진짜 좋다 이렇게 해요. 그러면 그런 날은 제일 마음이 아파요. 진짜. 아직도 잘 모르기에 너에게 해준 말이 없지만 내가 좀 더 행복해지기를 너무 예쁘다. 하나, 둘, 셋. 좋아. 좋아? 아주 멀리까지 가보고 싶어 그곳에서 누구를 만날 수가 있을지 아주 높이까지 오르고 싶어 얼마나 더 먼 곳을 바라볼 수 있을지 작은 물병 하나 먼지 낀 카메라 뇌 묻은 지도 가방 안에 넣고서 언덕을 넘어 숲길을 헤치고 가벼운 발걸음 닿는 대로 끝없이 이어진 길을 천천히 걸어가네 늘 나가는 거에 대해서 조금 두렵고 걱정스럽고 어떻게 해야 할지 이런 생각을 많이 했거든요. 뭔가 조금 불편하다는 생각을 많이 들었는데 입원하면서 보니까 별거 아니네 이렇게 쉽게 접할 수 있는 데가 많으니까 좀 종종 해야 되겠다 이런 생각이 들었어요. 우리 행복했어요. 나의 행복한 생활을 언제 가는 날도 알게 되겠지 이 길이고 나에게 가르쳐 줄 테니까 촉촉한 땅바닥 앞서간 발자국 처음 보는 하늘 그래도 난 이 끈길 언덕을 넘어 숲길을 헤치고 가벼운 발걸음 닿는 대로 끝없이 이어진 길은 천천히 걸어가네